ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. އަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އަދި މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ ސުލައިމާނު ޢަލައިހިއްސަލާމުގެ ވާހަކައާއެކު. ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް. އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް. ސުލައިމާނު ޢަލައިހިއްސަލާމްގެ ޚާއްޞަ ޖިންނިއެއް މި ދަންނަވަނީ މަނިކުފާނޭ. އެކަމަނާއަކީ ޖިންނީގެ އާއިލާ ގުޅިފައިވާ މީހެކޭ. އޭނަގެ ފައި ވަނީ ހިމާރެއްގެ ފަޔާ ވައްތަރަށޭ. އެހެންވީމަ، ސުލައިމާނު ޢަލައިހިއްސަލާމް ބޭނުންފުޅު ވަޑައިގަތީ އަސްލު އެއީ ތެދެއްތޯ ބައްލަވަން. ދެން އެ ތެދެއްތޯ ބައްލަވަން ބޭނުންފުޅުވި ވަގުތުގަ އެކަލޭގެފާނަށް ދެންނެވޭކަށް ނޯންނާނެ ކަމަނާއޭ، ކަމަނާގެ ހެދުންކޮޅު ކަޝްފު ކުރައްވާށޭ. މީ ވަރަށް ހުތުރު ކަމަކަށް ވެގެންދާނީ. އެހެންމަ އެކަލޭގެފާނަށް އެ ލިބިވަޑައިގެންފައިވާ ޢިލްމެއްގެ ސަބަބުން އެކަލޭގެފާނު މިފަދަ ކަންތައްތަކެއް ކުރެއްވުން އެކަށީގެންވޭ. އެހެންނަމަވެސް ރިވާޔަތްތަކުގަ ބުނެފައި އިންނަނީ ޖިންނި ސުލައިމާނު ޢަލައިހިއްސަލާމަށް މަޝްވަރާ ދެއްވިއޭ، ތިމަންނަ އެކަމަނާ ހެދުން ކަޝްފު ކުރާނެ ގޮތެއް ތިމަންނަ ހަދާދީފާނަމޭ. އެއީ މި ފެންގަނޑެއްގެ މަތީގަ ބިއްލޫރިގަނޑެއް ބާއްވާ ދެންމެ އަޅުގަނޑު މި ވާހަކަ ދެއްކީ އޭގެ ދަށުގަ މަސްތައް ދުވާހެން ހެދީމަ އެކަމަނާއަށް ހީވާނީ އެއީ ފެންގަނޑެއް ކަމުގައި. އޭރު އޭގެ ސަބަބުން އެކަމަނާ ކަޝްފު ކުރާނެ. އެގޮތަށް ކަޝްފު ކުރުމުން ސުލައިމާނު ޢަލައިހިއްސަލާމަށް ފެނިވަޑައިގަންނަވާނެ. ދެން ކަންތައްތައް މިގޮތަށް ކުރެއްވި ކޮންމެއަކަސް ސުލައިމާނު ޢަލައިހިއްސަލާމަށް ފެނިވަޑައިގަތީ ހިމާރެއްގެ ފައެއް ނޫން. އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ ވަރަށް ރީތި ފައެއް. އެ ފައިގަ އިސްތަށިތައް ވަރަށް ގިނަ. އެ އިސްތަށިތައް ފެނުމުން އެކަލޭގެފާނު ބޭނުންފުޅުވި އިސްތަށިތައް ދާނަ ގޮތެއް ހަދަން. އެހެންވީމަ ޖިންނިތައް ސުލައިމާނުގެފާނަށް ލަފާ ދެއްވަނީ، ތިމަން މީހުން އެ އިސްތަށިތައް ދާނެ ގޮތެއް ބުނެދީފާނަމޭ. އަޅުގަނޑަށް ހީވަނީ އިބްރާހިމް މުޙައްމަދު އެއްޗެއް އިތުރު ކުރައްވަން އުޅުއްވާހެން. އާދެ، އެކަމަނާ ޤައުމުގެ މީހުން އިރަށް އަޅުކަން ކުރުންވީ އެކަމަނާގެ އީމާންކަމަށް ހުރަސްއެޅުނު ސަބަބެއްކަމުގަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ކުރިއަށް ޖެހިލާ ވާހަކަ މި ފެށީ. ސަބަބަކީ އެކަމަނާ ބޭނުންފުޅުވަނީ އަޅުކަމުގަ އެބައިމީހުންނާ ޚިލާފު ނުވުމަށް. އެހެންކަމުން ސުލައިމާނު ޢަލައިހިއްސަލާމް އެކަމަނާއަށް ﷲ ތަޢާލާ އެކަނި އަޅުކަން ކުރުމަށް ގޮވާލެއްވުމުން އެކަމަނާއަށް އެ ގޮވާލެއްވުނު ގޮވާލެއްވުމުން މަނާވެގަތީ. މިތާގަ މި ބަޔާން ކުރަނީ އެކަމަނާ ސުލައިމާނު ޢަލައިހިއްސަލާމްގެ އަރިހަށް ވަޑައިގަތުމުގެ ކުރިން ވެސް އީމާންކަމާ ދަޢުވަތު ދެއްވުމުން އެކަމުން އެކަމަނާ މަނާވެވަޑައިގަތީ އެކަމަނާ ޤައުމުގެ މީހުންގެ ސަބަބުން ކަމުގަ. ދެން ބަލްޤީސް ރަނިންނަށް ސުލައިމާނު ޢަލައިހިއްސަލާމް ހުށައެޅުއްވީ ގަނޑުވަރަށް ވެދެވަޑައިގަތުމަށް. އެކަމަނާ ބައްލަވާލެއްވިއިރު ބިއްލޫރި ފެނިވަޑައެއް ނުގަންނަވާ، އެކަމަނާ ފެނިވަޑައިގަންނަވަނީ ފެން. ދެން ހެދުން މި ކޮށި ކުރައްވާ އެ ފެނުން ތެމޭ ގޮތް ވެދާނެ ކަމަށް ހެދުން މި ކޮށި ކުރައްވާފަ، އެކަމަނާ ހެދުންކޮޅު ނުތެމޭނެ ގޮތް ހެއްދެވުމުން، ފައިންޕުޅު މި ކަޝްފުވެގެން ދާ ގޮތެއް ވީ. ދެން މި ކަޝްފުވެގެން ދިޔުމަށް މި ވަނީ ادخلي الصرح ނުވަތަ ޞަރްޙަށް ވަންނަން ފެށީމަ އެކަން އެގޮތަށް ބަދަލުވެގެން ދާނެ ކަމަށް. އާދެ، މިތާގަ ޞަރްޙަކީ ކޮން އެއްޗެއްތޯ ބަލާލަން އެބަޖެހޭ. ޤިޞަޞުލް އަންބިޔާގަ އަލްޙާފިޡް އަލްމުފައްސިރު އިބްނު ކަޘީރު ދިމިޝްޤީ ބަޔާން ކުރައްވަނީ، އެއީ ބިއްލޫރިން ތައްޔާރުކޮށްފައިވާ ގަނޑުވަރެއް ކަމުގަ. މި ގަނޑުވަރުގެ ތަޅުމުގެ ދަށުން ފެންގަނޑު ހިނގަ ހިނގާ އޮންނަ ގޮތަށް ބިއްލޫރިން ތަޅުން އަޅާފައިވާ ގަނޑުވަރެއް ކަމުގަ. އަލްއިމާމް އިބްނު ކަޘީރު ވިދާޅުވަނީ، އައްޞަރްޙުގެ މާނަޔަކީ ގަނޑުވަރު ކަމުގަ ނުވަތަ އުސްކޮށް ހެދޭ ކޮންމެ ބިނާއެއް ކަމުގަ. މިބަހުގެ ދަލީލަކީ، وقال فرعون يا هامان ابن لي صرحا لعلي أبلغ الأسباب. ސޫރަތު ޣާފިރުގެ 36 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، އަދި ފިރްޢައުނު ބުންޏޭ، އޭ ހާމާނޭ، ތިމަންނަޔަށް ނިކަން އުސް ގަނޑުވަރެއް އަވަހަށް އަޅާދީ ބަލާށޭ، އެ ގަނޑުވަރަށް އަރައިގެން އަހަންނަށް މަގެއް ފެނޭތޯއޭ. އާދެ، އަލްއިމާމް އިބްނު ކަޘީރު ފާހަގަކުރައްވަނީ، މި ބިނާއަކީ އޮމާން ބިއްލޫރިން ވާ ބިނާއެއް ކަމަށް. މިފަދަ ފުރިހަމަ ގަނޑުވަރެއް ބިނާކުރެއްވީ ސުލައިމާނުގެފާނުގެ ރަސްކަމުގެ ފުރިހަމަކަން އެކަމަނާއަށް ހާމަކުރުމަށްކަމަށް. އެއީ އެކަލޭގެފާނަށް ﷲ ތަޢާލާ ދެއްވި މަތިވެރި ޢިނާޔަތެއްކަން ހާމަކޮށްދެއްވުމަށްކަމަށް. މިތަންތަން އެކަމަނާ ދެކެވަޑައިގަތުމަށް ފަހުގަ، ﷲ ތަޢާލާ އެކަމަނާއަށް މަފްހޫމްކޮށްދެއްވީ، ސުލައިމާން ޢަލައިހިއްސަލާމަކީ ﷲ ތަޢާލާގެ ނަބިއްޔެއްކަން، އަދި އެކަލާނގެ މަތިވެރި ކުރެއްވި ރަސްކަލެއްކަން. މިހެންވެ އެކަމަނާ ﷲ ތަޢާލާއަށް އީމާންވެ އިސްލާމް ވަޑައިގަތީ ކަމަށް. ދެން އެކަމަނާ ވިދާޅުވި، قالت رب إني ظلمت نفسي، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ތިމަން ކަމަނާ ތިމަން ކަމަނާގެ ނަފްސުގެ މައްޗަށް އަނިޔާވެރި ވެއްޖައީމޭ. އާދެ، އިސްވެދިޔަ ކުފްރާ ޝިރުކާ އިރަށް އަޅުކަން ކުރުމުން މިކަމުގަ ޤައުމުގެ މީހުން ވެސް ވަނީ ޝާމިލް ވެފަ. މި ދަނޑިވަޅު އެކަމަނާ ދެން އިޚްތިޔާރު ކުރެއްވީ އިސްލާމްކަން އިޢްލާން ކުރެއްވުމަށް. އެކަމަނާގެ ޤައުމުވެސް އެކަމަނާއެކުގަ އީމާންވެ އިސްލާމްވެގެން ދިޔަކަމަށް. އާދެ، وأسلمت مع سليمان لله رب العالمين. އަދި ސުލައިމާނުގެފާނުގެ އަރިހުގައިވެ ޢާލަމްތަކުގެ ވެރި ﷲ އަށް އިސްލާމް ވެއްޖައީމެ. މީގެ މާނަޔަކީ ސުލައިމާނުގެފާނަށް ތަބާވެ ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ނުކުރުމަށާ، އެކަލާނގެ ޝަރީކަކު ނުވާކަމަށް އިޢުތިރާފްވެ އެކަންކަން ޤަބޫލުކުރުން. މިތާގަ މި ފާހަގަ ކުރެވެނީ އެކަމަނާއަށް ކުރިމަތިލައްވަން ޖެހިވަޑައިގަތީ ދުނިޔޭގަ ލެއްވި އެންމެ ގަދަފަދަ ރަސްކަމާކަން. އަދި އެ ރަސްގެފާނަކީ ﷲ ގެ ނަބީ ބޭކަލުން ކުރެ ނަބީ ބޭކަލެއްކަން. ބައެއް މުފައްސިރުން ފާހަގަ ކުރައްވަނީ މިފަދަ ޞަރްޙެއް ނުވަތަ ގަނޑުވަރެއް ބިނާ ކުރައްވާ ބަލްޤީސް ރަނިންނަށް އެތަނަށް ވަނުމަށް ދަޢުވަތު ދެއްވި ސަބަބަކީ ޖިންނީންނަށް އެނގިފައިވަނީ ސުލައިމާން ޢަލައިހިއްސަލާމް ބަލްޤީސް ރަނިންނާ ކާވެނި ކުރައްވަން އުޅުއްވާ ކަމަށް. ދެން އެކަލޭގެފާނު އަމިއްލަފުޅަށް އެކަމަނާ ޚިޔާރު ކުރައްވާ އެކަމަނާގެ ފުރިހަމަކަމާ ރީތިކަމުގެ ވާހަކަ ބަޔާން ކުރެއްވީ ކަމަށް. އެހިނދު ޖިންނީން ޚަބަރު ކުރިއޭ އެކަމަނާގެ ފައިގަ ވަރަށް ބޯކޮށް އިސްތަށި ފަޅާފަ ހުންނާނެ ކަމަށް. އަދި ފައިތިލަފުޅު އެހާ ފުރިހަމަ ނޫން ކަމަށް. އެހެންކަމުން ސުލައިމާން ޢަލައިހިއްސަލާމް އެކަން ބައްލަވަން ބޭނުންފުޅުވެވަޑައިގަތީ ކަމަށް. ކޮންމެ ގޮތެއްގަ ނަމަވެސް، އެކަމަނާ އެ ޞަރްޙަށް ވެދެވަޑައިގަތުމަށް ފައިންޕުޅު ކަޝްފު ކުރެއްވި ހިނދު، ސުލައިމާން ޢަލައިހިއްސަލާމަށް ފެނިވަޑައިގަތީ، ކުރިން ޢަބްދުލްޢަޒީޒް އިޝާރަތް ކުރެއްވި ފަދައިން، ވަރަށް ރީތި ފައިންޕުޅެއް، އަދި ފައިތިލަފުޅުވެސް ހަމަ އެހާމެ ރީތިކަމުގަ. އެހެންނަމަވެސް ފައިންޕުޅުގަ އިސްތަށިފުޅު ހުރިތަން ސުލައިމާން ޢަލައިހިއްސަލާމަށް ފެނިވަޑައިގެން. އަދި އެ ޒަމާނުގެ އާދައިގެ މަތީން ރަނިކަމަނާ ކާވެނި ބައްލަވައި ނުގަންނަވާކަން ދޭހަވާ ކަމެކޭ މިގޮތަށް އިސްތަށި ހުރުމަކީ. މީ މި ވާހަކަޔަށް އިޝާރަތް ކުރައްވާ ޢިލްމުވެރިން ލިޔުއްވަނީ. ދެން ސުލައިމާނުގެފާނު ޖިންނީންނަށް އަމުރު ކުރެއްވީ މި އިސްތަށިތައް ނެތިގެންދާ ފަދަ ބޭހެއް ތައްޔާރުކޮށް ދިނުމަށް. ދެން އެ ޖިންނީން އެފަދަ ބޭހެއް ތައްޔާރު ކުރީ ކަމަށް މި ވާހަކަތައް އަލްމަރްއަތު ފީ ޤިޞަޞިލް ޤުރްއާންގަ ޑޮކްޓަރ އަޙްމަދު މުޙައްމަދު އައްޝަރްޤާވީ ބަޔާން ކުރައްވާފަ ވަނީ އެ ފޮތުގެ ޞަފްޙާ ނަންބަރު 535ގަ. ދެންމެ އިބްރާހިމް މުޙައްމަދާ ޝޭޚް ޢަބްދުލްޢަޒީޒާ ދެބޭފުޅުން އެ ދެއްކެވި ވާހަކަ އެއީ އެކަމަނާގެ ފައިންޕުޅުގަ އިސްތަށިތަކެއް ފަޅާފަ ހުރި ވާހަކަ. މިކަމާ ބެހޭގޮތުން ޢިލްމުވެރިންގެ މެދުގަ ކޮންމެސް ވަރެއްގެ އިޚްތިލާފްތަކެއް އެބަހުރި. އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ތަފްޞީލުކޮށް ޢަބްދުލްޢަޒީޒް މިކަމަށް އަލިއަޅުވާލައްވާނެ. އާދެ، ޝައްކެއްވެސް ނެތް ޖަމީލު އެ ބުނުއްވިހެން މި ވާހަކަތަކަށް ވަރަށް ބޮޑަށް ޢިލްމުވެރިން ވާހަކަ ދައްކާފަ އެބަހުރި. އަޅުގަނޑުމެން އަބަދުވެސް ދަންނަވަމުން އަންނަނީ މި ރިވާޔަތްތަކަކީ އެކި ދިމަދިމާލުން އަޅުގަނޑުމެންނަށް ލިބިފަ ހުންނަ ރިވާޔަތްތަކެއް، އޭގެ ތެރޭގަ އިސްރާއީލީ ރިވާޔަތްތައް ވެސް ހިމެނޭ. މި ޤުރްޠުބީގަ އެކަލޭފާނު ލިޔުއްވާފައިވާ ރިވާޔަތެއްގަ މިވެސް މި އިންނަނީ ބައެއް ޚަބަރުތައް އެބަ ބުނޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ބިލްޤީސްގެ ވާހަކަ ދެންނެވުމުން، އެކަލޭފާނު ވިދާޅުވީ، އެކަމަނާގެ ކުޑަކަޅުވާ އެއީ ވަރަށް ރީތި ކުޑަކަޅުވާއެއް ކަމުގަ، އެފަދަ ކުޑަކަޅުވާއެއްގެ ވެރި އަންހެނަކު ނުވާ ކަމުގަ. ދެން ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ، ތިމަންކަމަނާގެ ކުޑަކަޅުވާއަށްވުރެން ވެސް ރީތިވާނެތޯއޭ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވީ، ނޫނެކޭ ކަމަނާގެ ކުޑަކަޅުވާއަށްވުރެ ރީއްޗެއް ނުވާނެ، ސުވަރުގޭގަ އެންމެ ރީތިވާނީ ކަމަނާގެ ކުޑަކަޅުވާއޭ. މި ޙަދީޘަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ، އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ، ހަގީގަތުގަ އަޅުގަނޑުމެން ކުރީގަ މިދެއްކި ވާހަކަތައް އެއީ މިއާ މުޅިން ދެކޮޅު ވާހަކަތަކެއް ކަމުގަ. އެއީ އަޅުގަނޑުމެން ދުނިޔެވީ އުސޫލަށް ބަލާލާ އިރުގަ، އަޅުގަނޑުމެންނަށް އެނގޭ އަންހެނެއްގެ ފައިގެ ކުޑަކަޅުވާގަ އިސްތަށިތައް މާ ގިނަވެ ބޯވެއްޖެ ކަމަށް ވަނީ ވިއްޔާ، އެއީ މާ ރީތި އެއްޗަކަށް ވެގެން ނުދާނެ. އެހެންވެ، އެކަމަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިގޮތަށް ސިފަކުރައްވާފަ ވުމުން އަޅުގަނޑުމެންނަށް ދޭހަވަނީ، ކުރީގަ އަޅުގަނޑުމެން މިދެކެވުނު ވާހަކަތައް އެއީ ހަގީގަތެއް ނެތް ވާހަކަތަކެއް ކަމުގަ. އާދެ، ދެންމެ ޢަބްދުލްޢަޒީޒް އެ ވިދާޅުވި ފަދައިން، ކުރިން އަޅުގަނޑުމެންނަށް އެ ދެކުނު ވާހަކަތަކާ ބެހޭގޮތުން، އަނެއް އަލްއިމާމް އިބްނު ކަސީރު ވެސް ވިދާޅުވެފައެވެ. އެކަމަނާގެ ފައިންޕުޅުގަ އެ ހުރި އިސްތަށިތަކެއްގެ ވާހަކަ އައިސްފަވާ މި ރިވާޔަތްތަކަކީ އެއީ ޞައްޙަ ރިވާޔަތެއް ނޫން ކަމުގަ. އެއީ ޣަރީބު ރިވާޔަތެއް ކަމުގަ. އެހެންނަމަވެސް މި ރިވާޔަތަކީ ބަނޫ އިސްރާއީލް މީހުންގެ ފަރާތުން އައިސްފަވާ ރިވާޔަތަކަށް ވާތީވެ، މި އަޅުގަނޑުމެންގެ ތެރޭގަ ޒަމާނުއްސުރެވެސް ދެކެވެމުން އަންނަ ވާހަކަޔަކަށް ވާތީވެ، އެހުންތެރިންނަށް ނޫނީ އަޑުއައްސަވަމުން ގެންދަވާ ބޭފުޅުންނަށް އެކަމަކީ އެއީ ރަނގަޅު ވާހަކައެއް ނޫންކަން އަންގާދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން މިރޭ ނޫނީ މިކަންތައް މި ވާހަކަ މި ހުށަހަޅާލީ. ދެން ކުރިއަށް ގެންދަވާނީ އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، ބުނެވެނީ ޖިންނީން ބޭނުންވީ އެކަމަނާގެ ފައިންޕުޅުގަ އިސްތަށި ފަޅާފައިވާތަން ސުލައިމާން ޢަލައިހިއްސަލާމަށް ދެއްކެވުމަށޭ. އެއީ އޭރުން އެކަލޭފާނު އެކަމަނާ ދުރުވެވަޑައިގެންފާނެ ކަމަށޭ. އަދި އެކަމަނާގެ މައިކަމަނާއަކީ ޖިންނިއެއް ކަމަށް ވާތީ، މިގޮތުން މި ޖިންނީންގެ ނަސްލާ ގުޅުނީމަ ދެންމެ ކުރިން ޢަބްދުލްޢަޒީޒް އިޝާރަތް ކުރެއްވި ނުކްތާއާ ހަމަޔަށް މި ކަން ހިނގާދާނެ ކަމަށް ބިރުން ޖިންނީން ކުރަން އުޅުނު ކަމެކޭ. މިގޮތަށް އިސްތަށި ފެނިވަޑައިގަތުމުން ސުލައިމާނުގެފާނު ސުވާލު ކުރެއްވި އިންސާނުންނަށް އެއީ އިސްތަށިތައް ބޭލުއްވުމަށް. ދެން މިތާގަ އިންސާނުން ކުރަފަތުގެ ވާހަކަ ދެއްކީ ކަމަށް ވަނީ. އެކަމަކު ކުރަފަތުން އެކަން ކުރުމަށް އެކަމަނާ ފަސްޖެހިވަޑައިގެންނެވި ކަމަށް ވަނީ. ދެން އެހާ ހިސާބުން ސުލައިމާން ޢަލައިހިއްސަލާމް އަމުރު ކުރެއްވީ ޖިންނީންނަށޭ، އެމީހުން އަންނޫރާ ކިޔާ ބޭހެއް އުފެއްދިއޭ، އަދި މި ފާޚާނާ ނުވަތަ ޙައްމާމަށް ލައްވައިގެން އެ ފައި ސާފުކުރާނެ ގޮތްތައް އެމީހުން ވާހަކައިގަ ބަޔާންކޮށްދެއްވި ކަމަށް ޤިޞަޞުލް އަންބިޔާގެ މި 393 ވަނަ ޞަފްޙާގަ އަލްޙާފިޡް އަލްމުފައްސިރު އިބްނު ކަޘީރު ދިމިޝްޤީ ވަނީ ބަޔާން ކުރައްވާފަ. ސުލައިމާން ޢަލައިހިއްސަލާމް މި ޞަރުޙު ބިނާ ކުރެއްވީ އެކަލޭގެފާނުގެ މަތިވެރިކަން އަދި ރަސްކަމުގެ ބާރު އަދި ދަރަޖަ ދެއްކެވުމަށް. އާދެ، ސުލައިމާންގެފާނަކީ ﷲގެ ނަބިއްޔެއް. ޙީލަތެއް ނުހައްދަވާނެ، މަކަރެއް ނުހައްދަވާނެ ﷲގެ ނަބިއްޔަކު. ދެންމެ މި ޖަމީލްގެ ވާހަކައިގަސް އިޝާރަތް ކުރި ގޮތަށް މި ޣަރީބް ރިވާޔަތްތަކުގަ އަންނަ ގޮތުން މިކަހަލަ ކަންތައްތައް ނަބީ ބޭކަލުންނަށް އެބަ ހުރޭ މި ބަޔާންކޮށްފަ. އެކަމަކު ނަބީ ބޭކަލަކު ޙީލަތެއް މަކަރެއް ޔަހޫދީ އުސޫލުތަކެއް ނުގެންގުޅުއްވާނެ. އަދި އެފަދަ މަކަރެއް ހެއްދެވުން، ޖިންނިންނަށް އަމުރު ކުރައްވައިގެން، މަކަރެއް ހައްދަވައިގެން، ގަނޑުވަރެއް ވެސް ބިނާއެއް ނުކުރައްވާނެ. އެއީ ނަބީ ބޭކަލަކާ އެކަށީގެންވާ ކަމަކަށް އެކަންކަން ނުވާތީ. އެހެންކަމުން އެފަދަ ވާހަކަތަކުގެ އަސާސެއް ނެތްކަން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ރަނގަޅަށް ސާފުވެ އެނގެންދޭ. އަދި އެފަދަ ކަމަކީ ނަބީ ބޭކަލުންނަށް އެކަށީގެންވާ ކަންތައްތަކެއް ވެސް ނޫން. އަދި ޙަޤީޤަތުގަ ސުލައިމާން ޢަލައިހިއްސަލާމް ބޭނުންފުޅު ވަނީ ޙައްޤު ބަސް ހާމަ ކުރެއްވުމަށް، ﷲގެ ދަޢުވަތު ފެތުރުއްވުމަށް. ޑޮކްޓަރ އަބޫ ޝަހުބާ ވިދާޅުވަނީ، ސުލައިމާން ޢަލައިހިއްސަލާމަށް ﷲ ތަޢާލާ ދެއްވި ރަސްކަމަކީ، ޢުމްރާނީ ތަރައްޤީގެ ސަބަބުތަކާ، ޙަޟާރީ ކުރިއެރުމާ، މި ހުރިހާ ކަމަކާ ގުޅިފައިވާ ވަރަށް މަތިވެރި ރަސްކަމެއް ކަމުގަ، ވަރަށް މަތިވެރި ނިޢުމަތެއް ކަމުގަ. އޭގެ އިތުރަށް ﷲ ތަޢާލާގެ ރިސާލަތް އެކަލޭގެފާނަށް ވަނީ ﷲ ދެއްވާފައިކަން. އެހެންވީމަ، އެކަލޭގެފާނު މި ގަނޑުވަރު ބިނާ ކުރައްވައިގެން އެކަންކަން ހާމަ ކުރައްވަން އުޅުއްވީ ކަމަށޭ. މިކަމުގެ ޙަޤީޤަތް ޙަޤީޤަތުގަވެސް މޮޅަށް ދެނެވޮޑިގެން ވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. ދެން މިތާގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ، ޙަޤީޤަތުގައި ސުލައިމާން ޢަލައިހިއްސަލާމް އިސްލާމް ދީނަށް ދަޢުވަތު ދެއްވި. އިސްލާމް ދީނަކީ ﷲ ތަޢާލާގެ ދީން، ﷲގެ ޙަޟްރަތުގަ އެނޫން އެހެން އެއްވެސް ދީނެއް ނުވޭ. إن الدين عند الله الإسلام، ހަމަކަށަވަރުން ﷲ ތަޢާލާގެ ޙަޟްރަތުގެ ދީނަކީ އިސްލާމް ދީނެއް. އަދި އެކަލާނގެ އީމާންވާ މުއުމިނުތަކުން އުޅުމަށް އެކަލާނގެ ރުއްސަވާ ދީނަކީ ވެސް އިސްލާމް ދީން. އަދި އެ ދީނަށް އުޅުމުން ހުރިހާ ނަބީންނާ ރަސޫލުންނަށް ވެސް ﷲ ދަޢުވަތު ދެއްވާފައިވާ ދީން. އަދި އެ ބޭކަލުންގެ ދަޢުވަތު ބިނާ ކުރެއްވީ ވެސް މި ދީނަށް މީސްތަކުންގެ ލޯބި ޖައްސާ، މި ދީނުގެ މަތީގަ މީސްތަކުން ޤާއިމު ކުރުމަށް. އާދެ، އިސްލާމް ދީނަކީ މިއަދު އަޅުގަނޑުމެންނަށް ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެނެސްދެއްވާފައިވާ ދީން. އެ މާތް ނަބިއްޔާ އަޅުގަނޑުމެންނަށް އެ ދީނުގެ ތެރެއިން ލާފަ އެއްބައިވަންތަކަން ގެނެސްދެއްވި، ހަމަހަމަކަން ގެނެސްދެއްވި، އޯގާތެރިކަން ގެނެސްދެއްވި، ލޯތްބާ ކުލުނާ ހަމްދަރްދީއާ ގެނެސްދެއްވި، ޢަދުލު އިންސާފު ގެނެސްދެއްވި، މިގޮތަށް އަޅުގަނޑުމެންނަށް ދުނިޔެ ބޭނުންވާ ހުރިހާ އުސޫލުތަކަކާ ހަމަހަމަކަމަކާ ކަންތައްތަކެއް ވަނީ މި ދީނުގެ ތެރެއިން ގެނެސްދެއްވާފަ. އެހެންވީމަ، މީ ސުލައިމާން ޢަލައިހިއްސަލާމު ވެސް އެ ގޮވާލެއްވި ދީނުގަ ހިފޭއްޓި ބަޔަކަށް އަންގަވާފައިވާ ގޮތްތައްކަން އަޅުގަނޑު މިތާގަ ފާހަގަކުރަނީ. ދެން އަޅުގަނޑުގެ މި ވާހަކައިގަ އިޝާރަތްކޮށްލަން ބޭނުންވާ ނުކްތާއަކީ، ސުލައިމާންގެފާނު ބަލްޤީސް ރަނިންނާ ކާވެނި ބައްލަވައިގެންތޯ ނުވަތަ ނޫންތޯ؟ މި މައްސަލަ. އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް. އާދެ، އިބްރާހީމް އެ ވިދާޅުވިހެން، އަޅުގަނޑުމެންނަށް މިހާ ހިސާބުން އައުމުން ދެން އެ ކަމަނާގެ މަސީރަކީ ކޮބާތޯ އަޅުގަނޑުމެން ބަލާލަން ބޭނުންވޭ. އެހެންވީމަ، ޢިލްމުވެރިން މި ކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކަމުން، ސަޢުލަބީ ވިދާޅުވަނީ ބަލްޤީސް ސުލައިމާން ޢަލައިހިއްސަލާމާ ކާވެނިފުޅު ބައްލަވައިގަތޭ. އެ ކާވެނިފުޅު ބައްލަވައިގަތުމަށް ފަހު، ޔަމަނު ކަރަޔަށް އެކަމަނާ ފޮނުއްވިއޭ. އަދި އެކަމަނާ ތިން ގަނޑުވަރު ބިނާކޮށްދެއްވިއޭ. އެއީ ހަމްދާނާ، ޞާލިޙީނާ، ބައިނޫން ކިޔާ ތިން ނަމުން ނަންދެވިފައިވާ ގަނޑުވަރެއް. ސުލައިމާން ޢަލައިހިއްސަލާމް އެތަނަށް މަހަކު އެއްފަހަރު ޒިޔާރަތް ކުރައްވައޭ. އިބްނު އިސްޙާޤު ވިދާޅުވަނީ، ސުލައިމާންގެފާނު އެކަމަނާ ކާވެނިފުޅު ބައްލަވާ ނުގަންނަވާ ކަމުގަ، ހަމްދާނުގެ ރަސްގެފާނެއް ކަމުގައިވާ މީހަކަށް، ހަމްދާނުގެ ރަސްގެފާނު އެކަމަނާ ކާވެނިފުޅު ކޮށްދެއްވި ކަމުގަ، ހަމްދާނުގެ ރަސްގެފާނާ ކާވެނި ކުރެއްވުމަށް ފަހުގަ ޔަމަނު ކަރައިގަ އެކަމަނާ ބެހެއްޓެވިއޭ. ދެން އަޅުގަނޑު މި ކުރިން ވެސް ދެންނެވި ތިން ގަނޑުވަރު ޖިންނި މެދުވެރިކޮށް ބިނާކޮށް ދެއްވާ އެކަމަނާޔާ ގަނޑުވަރު ދެއްވިއޭ. އާދެ، މި ކާވެންޏާ ބެހޭގޮތުން ޢިކްރިމާ ވިދާޅުވަނީ، މި ކާވެންޏަކީ ހަގީގަތުގަ ވީ ކައިވެންޏެއް ނޫނޭ، މިއަކީ އެކަށީގެންވާ ކަމެއް ނޫނޭ. އަޅުގަނޑުމެން ކުރީގެ ވާހަކަތަކުގަ އަޅުގަނޑުމެން ވަރަށް ތަފްސީލުކޮށް ޖިންނީންނާ އިންސީން ކައިވެނި ކުރުމުގެ ވާހަކަ، ނުވަތަ ޖިންނީންގެ ދަރިފަސްކޮޅަކާ އިންސާނުން ކައިވެނި ކުރުމުގެ ވާހަކަ ދައްކާފީމު. ޢިކްރިމާ ލިޔުއްވަނީ، ޖިންނީންނަކީ އަލިފާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްދަވާފާ ބައެކޭ، އިންސާނުންނަކީ ވެލިން ހައްދަވާފާ ބައެކޭ، މީ ވަރަށް ތަފާތު ދެ ޒާތެކޭ ނުވަތަ ދެ އެއްޗެކޭ. އެހެންވީމަ މި ދޭތީގެ ތަފާތު ވަރަށް ބޮޑޭ. އެހެންވީމަ މި ދެ ފަރާތް ކައިވެނިކޮށްގެން އެއްގޮތަކަސް ނޫޅެވޭނެ ކަމުގަ، އަދި އެމީހުންގެ ފަރާތުން ދަރިފަސްކޮޅު ވެސް ފެތުރިގެން ނުދާނެ ކަމުގަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ރިވާޔަތަށް ވިސްނާލާ އިރުގަ، ހަގީގަތުގަ އަޅުގަނޑުމެން ބަލްޤީސްގެ މަންމަޔަކީ ޖިންނިއެއް ކަމުގަ ވީ ކަމުގަ ވިޔަސް، އެކަމަނާ އަޅުގަނޑުމެންނަށް ފެންނަން މި ހުރީ އިންސާނެއްގެ ގޮތުގަ، އިންސާނެއްގެ ސިފަތައް އޭނަގެ ގާގަ އެކުލެވިގެން ވަނީ. އެހެންވީމަ ސުލައިމާން ޢަލައިހިއްސަލާމް އެކަމަނާ ކައިވެނިފުޅު ބައްލަވާ ގަތުން އެއީ ދުރު ކަމެއް ނޫން. މި ރިވާޔަތަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް އެބައޮތް މި ރިވާޔަތާ ބެހޭގޮތުން ވާހަކަ ދެކެވެން. އެހެންވީމަ މި އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރަމުން މި އަންނަނީ މިކަހަލަ ވާހަކަތަކަކީ އިސްރާއީލީ ރިވާޔަތްތަކުގެ މައްޗަށް ބުރަވެ ހުންނަ ރިވާޔަތްތަކެކޭ. އެހެންވީމަ މީގެ ތެރެއިން ދޮގު ކުރުމާ ތެދު ކުރުން އެއީ އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ދުރު އުނދަގޫ ކަމަކަށް ވެގެން ދަނީ. ދޮގެއްވެސް ނުކުރެވޭ، ތެދެއްވެސް ނުކުރެވޭ. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، ކުރިންވެސް އަޅުގަނޑު އިޝާރަތްކުރިން މި މައްސަލާގަ މުފައްސިރުންގެ މެދުގަ އިޚްތިލާފްތަކެއް ވާކަމުގަ. ބައެއް ބޭކަލުން ވިދާޅުވަނީ ސުލައިމާންގެފާނު ބަލްޤީސް ރަނިންނާ ކައިވެނި ބައްލަވައިގެން ކަމަށް. އަނެއްބައި ބޭކަލުން ވިދާޅުވަނީ ސުލައިމާން ޢަލައިހިއްސަލާމް ކައިވެނި ބައްލަވައި ނުގަންނަވާ ކަމުގަ. އެކަމަކު ކުރިން ޢަބްދުލް ޢަޒީޒްގެ ވާހަކައިގަ އިޝާރަތް ކުރެވުނު ގޮތަށް ހަމްދާނުގެ ރަސްގެފާނަށް އެކަމަނާ ކައިވެނި ކޮށްދެއްވެވީ ކަމުގަ. އެއީ އެ ކައިވެނި ކޮށްދެއްވެވުމަށް ފަހުގަ ސުލައިމާންގެފާނުގެ އަމުރުފުޅަށް ކަންތައްތަކެއް ހިނގާ ދިޔައީ ކަމަށް. އަލްއިމާމް ޤުރުޠުބީ ލިޔުއްވަނީ ސުލައިމާން ޢަލައިހިއްސަލާމް އެކަމަނާ ކައިވެނި ބައްލަވައި ގަންނަވައިގެން ޝާމްކަރައިގަ އުޅުއްވީ ކަމަށް. އައްޟައްޙާކު ރިވާ ކުރައްވަނީ ކައިވެނި ކުރެއްވި ކަމަށް، އެއަށްފަހު ޔަމަންކަރައަށް ފޮނުއްވާލެއްވީ ކަމަށް. އަދި ކޮންމެ މަހަކު އެއްފަހަރު، ކުރިން ޢަބްދުލް ޢަޒީޒް މި ވާހަކައަށް އިޝާރަތް ކުރެއްވި، ވަޔަށް އަމުރު ކުރައްވައިގެން އެކަމަނާ ސުލައިމާން ޢަލައިހިއްސަލާމްގެ އަރިހަށް ގެންނަވަނީ ކަމަށް. އަދި ދަރިކަލަކުވެސް ލިބިވަޑައިގެން ކަމަށް މިތާގަ އިޝާރަތް ކުރައްވާ. އެކަމަކު އެ ދަރިކަލުން ސުލައިމާންގެފާނަށްވުރެ ކުރިން އަވަހާރަވީ ކަމުގަ، އެ ދަރިކަލުންނަށް ދާވޫދު ކިޔާ ކަމަށް. މި ވާހަކަތައް ހަގީގަތުގަ މި ރިވާޔަތުގަ އައިސް އެބަހުރި. ދެން ކުރިން ޢަބްދުލް ޢަޒީޒްގެ ވާހަކައިގަ މުޙައްމަދު ބުން އިސްޙާޤުގެ ރިވާޔަތް ގެނެސްދެއްވާފި. އެޔަށް އަޅުގަނޑު އިތުރުކޮށްލަން ބޭނުން ވަނީ، ސުލައިމާން ޢަލައިހިއްސަލާމް ޖިންނީންކުރެ އަމީރެއްކަމުގައިވާ ޒޫބިޢާއަށް އަމުރު ކުރެއްވިއޭ އެކަމަނާ ކިޔަމަންތެރިވުމަށް ބަލްޤީސް ރަނިންނަށް. ދެން އޭނަ އެތާގަ ގަނޑުވަރުތައް ބިނާކޮށްދެއްވީ ކަމަށް، އެއީ ތިން ގަނޑުވަރު ކަމަށް، އެ ތިން ގަނޑުވަރަކީ ޣަމްދާނާ، ޞާލިޙީންނާ، ބައިނޫން ކަމަށް. ދެން އަލްއިމާމް އައްރާޒީ ވިދާޅުވަނީ މީސްތަކުންގެ ތެރެއަށް ބޮޑަށް މަޝްހޫރުވެ އެނގިފާވަނީ އެކަމަނާ ސުލައިމާންގެފާނާ ކައިވެނި ބައްލަވައިގެން ކަމަށް. އެކަމަކު މިކަމަށް ހެކިދޭ އެއްވެސް ދަލީލެއް، އެއްވެސް އަސަރެއް ފެންނާކަށް ނެތޭ. އިބްނު ޢައްބާސްގެ ރިވާޔަތުގަ ވަނީ އެކަމަނާ އިސްލާމްވެ ވަޑައިގަތުމުން ސުލައިމާންގެފާނު ވިދާޅުވި އެކަމަނާ ޤައުމުގެ މީހުން ކުރެ މީހަކާ ކައިވެނި ބައްލަވައި ގަންނަވާށޭ. އެފަދަ މީހަކު އިޚްތިޔާރު ކުރުމުން ކައިވެނިކޮށް ދެއްވާނަމޭ. ދެން އެކަމަނާ ވިދާޅުވިއޭ، ތިމަންމެން ފަދަ އަންހެނުން މީހަކާ ކައިވެންޏެއް ނުކުރާނޭ. އެ ހަގީގަތުގަ މިޒަމާނުގަވެސް އަޅުގަނޑުމެންނަށް ދުނިޔެވީ އުސޫލުން ފެންނަ ކަމެއް، ބައެއް މީހުންނަށް އެފަދަ ދަރަޖައަކަށް ދެވުނީމަ، އެފަދަ މީހަކު ނުލިބޭ ކަމަށް ވަންޏާ ދެން ކައިވެނި ކުރާކަށް ހަގީގަތުގަވެސް ބޭނުމެއް ނުވާނެ. އަދި އެމީހުންގެ ކިޔަމަންތެރިކަމުގެ ދަށުގަ މީހުން ބޭތިއްބުމަށް ބޭނުންވާނެ. އެހެން ދުނިޔެވީ އުސޫލަށް އަޅުގަނޑުމެން ބަލާލާފިޔަ މި ހަމަ ދުނިޔޭގެ ސުންނަތް. އެހެން އެކަމަނާ އެ ވިދާޅުވަނީ، ތިމަންމެން ކަހަލަ މީހުން މީހަކާ ކައިވެންޏެއް ނުކުރާނެ. އެހިނދު ސުލައިމާންގެފާނު ވިދާޅުވަނީ، އިސްލާމް ދީނަކީ ކައިވެނި ކުރުމަށް ގޮވާލާ ދީނެއް. އިސްލާމް ދީނަކީ ކައިވެނި ކުރުމަށް ގޮވާލާ އެކަމަށް ބާރުއަޅާ ދީނެއް. އަޅުގަނޑުމެން އެންމެންވެސް އެނގޭ، އަޅުގަނޑުމެން ކޮންމެ ޒުވާނަކަށްވެސް ޒުވާންކަމުގެ އުމުރުގަ މި ކެތްތެރި ނުވެވޭ ކަމަށް ވަންޏާ ކައިވެނި ކުރުމަށް ރަސޫލާ އޮތީ އިރްޝާދު ދެއްވާފަ. އަދި އެއީ އެންމެ ހެޔޮ ރަނގަޅު ގޮތްކަމުގަ ވެގެން ކައިވެނި ކުރެވޭ ފަދަ ގޮތެއް ނެތިއްޖެޔާ، ރޯދަ ހިފައިގެން އަޅުގަނޑުމެން ކޮންޓްރޯލް ކުރަން، ނަފްސު ކޮންޓްރޯލް ކުރުމަށްވެސް ރަސޫލާ އޮތީ އިރްޝާދު ދެއްވާފަ. މިތާގަ ސުލައިމާންގެފާނު ވިދާޅުވަނީ އިސްލާމް ދީނަކީ ކައިވެނި ކުރުމަށް ގޮވާލާ ދީނެއް. ދެން އެކަމަނާ ވިދާޅުވީ ތިޔަހެން ކަން އޮތްކަމަށް ވަންޏާ، ނުވަތަ ތިޔަ އެއީ ހަގީގަތް ކަމަށް ވަންޏާ، އެ މާނައަކީ އެކަމަނާ ޤަބޫލުކުރާ ސުލައިމާންގެފާނު އެ ވިދާޅުވާ ބަސްފުޅު. އެހެންމަ ކަން އޮތީ ތިޔަ ގޮތަށް ކަމަށް ވާނަމަ، ތިމަން ކަމަނާ ހަމްދާނުގެ ރަސްގެފާނާ ކައިވެނި ކުރަން ތައްޔާރަށޭ މިހިރީ. އެ ހަމްދާނުގެ ރަސްގެފާނާ ތިމަން ކަމަނާގެ ކައިވެނި ކޮށްދެއްވާށޭ މިކަމަނާ ދެންނެވި ކަމަށް ވަނީ. ދެން ސުލައިމާންގެފާނު ބަލްޤީސް ރަނިންގެ އެ އެދިވަޑައިގަތުމުގެ މަތިން ހަމްދާނުގެ ރަސްގެފާނާ ކައިވެނި ކޮށްދެއްވީއޭ. އެއަށްފަހު ޔަމަން ކަރަޔަށް ރައްދު ކުރެއްވީއޭ. ކޮންމެއަކަސް މިކަހަލަ ވާހަކަތަކުގެ ހަގީގަތް ކުރިންވެސް އަބްދުލް އަޒީޒް އިޝާރަތް ކުރި ފަދައިން އެ އަޅުގަނޑުމެންނަކަށް ހަގީގަތުގައިވެސް އެކަންކަމެއް ނޭނގެ. އެކަންކަމުގެ ޙިކްމަތާ ގޮތްތައް މޮޅަށް ދެނެވޮޑިގެން ވަނީ ﷲ ތަބާރަކަ ވަތަޢާލާ. އަޅުގަނޑުމެންނަށް އެނގެނީ ކީރިތި ޤުރުއާނާ ކީރިތި ރަސޫލާގެ ޙަދީޘުން މިކަމަށް ދަލީލުކުރާ އެއްވެސް ދަލީލެއް ފެންނަން ނެތްކަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ބުރަވެވެނީ ޢިލްމުވެރިންގެ ރައުޔުތަކުގެ މައްޗަށް. އެގޮތުން ޢިލްމުވެރިން ދަލީލު ދައްކާ ބޮޑަށް މި ބުރަވެވެނީ މީ ހަގީގަތުގަ ހިނގި ކައިވެންޏެއް ނޫންކަމުގަ. މާނައަކީ ސުލައިމާން ޢަލައިހިއްސަލާމާ އެކަމަނާ ކައިވެނި ނުކުރެވޭ ކަމުގަ. އާދެ، އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ ކޮންމެ ތަނެއްގަވެސް ކޮންމެ ދުވަސްވަރެއްގަވެސް އެމީހަކާ އެކަށީގެންވާ ކަހަލަ މީހަކު އެމީހަކަށް ނުލިބިއްޖިއްޔާ ކައިވެނި ނުކޮށް ތިބޭ މީހުން ވަރަށް ގިނަ. ދެންމެ އިބްރާހިމްގެ ވާހަކަވެސް އިޝާރަތް ކުރެއްވި އެގޮތަށް. ބަލްގީސްވެސް ބޭނުންވަނީ އޭނައާ އެކަށީގެންވާ ފަދަ މީހަކާ ކައިވެނި ކުރުމަށް. އެފަދަ މީހަކު ނުލިބިއްޖިއްޔާ ކައިވެނި ނުކުރުމަށް. އިބްރާހިމް މުޙައްމަދު. އާދެ، ސިޙުރާ ބެހޭ ގޮތުން އެއީ ހަގީގަތުގަ މި ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ވާހަކައިގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ބަޔާން ކުރަން އެބަ ޖެހޭ އެ ވާހަކައެއް. އެހެންވެ، އެ ވާހަކައެއް ފެށުމުން ކުރިން އަޅުގަނޑު ހިތަށް އަރާ އަޅުގަނޑު ބަލާލަން ބޭނުންވޭ ސިޙުރަކީ ކޮބައިތޯ؟ ހަގީގަތުގަ ބަހުގެ ގޮތުން ބަލާކަމަށް ވެއްޖެޔާ ސިޙުރުގެ މާނަ އެތައް ގޮތަކަށް އެބަ ކުރެވޭ. އެއީ، ޙައްޤުން ބާޠިލު ނެރެ، ބާޠިލު އެއީ މީހުންގެ ކުރިމަތީގަ ޙައްޤު ކަމަށް ހަދާ، ހަގީގަތާ ޚިލާފް ކުރުން، ދެން މަކަރު ހެދުން، ލޮލަށް ފެންނަ އެއްޗަކީ އަސްލު ގޮތްކަމަށް ހީކުރެވޭ ފަދަ ގޮތަކަށް މަކަރު ހަދާ، ދަޅަދައްކާ އޮޅުވާލެވިފައިވުން، މަދުވުން ނުވަތަ ބަރަކާތް ނެތިދިޔުން، ފޮރުވުން، ބަޔާންކުރުން، މިކަހަލަ އެތައް މާނަތަކެއް ސިޙުރުގެ ތެރޭގަ އެބަހުރި. ދެން ކީރިތި ޤުރުއާނުގަ ސިޙުރު މި ބަސް 63 ފަހަރަށް ވާރިދުވެފައިވޭ. އެއީ ތަފާތު މާނަތަކުގަ. އޭގެ ބައެއް މާނަ އަޅުގަނޑު ދަންނަވާލާނަން ތިބޭފުޅުންނަށް. ސޫރަތު ޒުޚްރުފްގެ 49 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، يا أيها الساحر ادع لنا ربك. އޭ ސިޙުރުވެރިޔާއޭ، އެކަލާނގެ ކިބަޔަށް ދުޢާ ކޮށްބަލާށޭ. ނުވަތަ ކަލޭގެފާނު ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާނގެ ޙަޟްރަތުން ދުޢާ ކޮށްބަލާށޭ. އަދި މީގެ ތެރޭގަ އިތުރު ވާހަކަތައް އާޔަތް ފުރިހަމަވާއިރު މި ގެނެސްދޭން އެ ބުނާ ކަމެއްގެ ވާހަކަ އަންނާނެ. އެހެންވީމަ، މިތާގަ ސާޙިރުގެ މާނަޔަކީ އަލް ޢާލިމްގެ މާނައިގަ އެނގޭ މީހެއް ނުވަތަ ދަންނަ މީހެއްގެ މާނައިގަ މި ބޭނުން ކުރަނީ. ހަމަ އެގޮތަށް ކީރިތި ޤުރުއާނުގެ ސޫރަތުލް އަޢުރާފްގެ 116 ވަނަ އާޔަތުގަ، وجاءوا بسحر عظيم، އަދި ކުޅަދާނަ މަތިވެރި ސިޙުރުވެރިކަމެއް އެމީހުން ގެނެސްގަތޭ. ދެން އަނެއް މާނަޔަކީ ދެމިގެންވާ އެއްޗެއް ގޮތުގަ ސިޙުރު ބޭނުންކޮށްފަ އޮތުން. މި ވާހަކަ ކީރިތި ޤުރުއާނުގަ ސޫރަތުލް ޤަމަރުގެ ދެވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފައި، ويقولوا سحر مستمر. އަދި ދެމިހުންނަނީ ފަށްފަށްވެގެން ހުންނަ ސިޙުރެކޭ އެބައިމީހުން ބުނޭ. ދެން ހަމަ އެގޮތަށް މީސްތަކުންގެ ލޮލަށް އޮޅުވާލުން މި މާނައިގަ ވެސް އެބަހުރި އައިސްފަ. ކީރިތި ޤުރުއާނުގެ ސޫރަތުލް އަޢުރާފްގެ 116 ވަނަ އާޔަތުގަ، سحروا أعين الناس މި ޢިބާރާތް އައިސްފަ އެބައިން. އޭގެ މާނަޔަކީ މީސްތަކުންގެ ލޯތަކަށް އޭގެ ސިފަ އޮޅުވާލެވިފަ ވާ ގޮތަށް އައިސްފަވުން. އެހެންވެ، މިކަހަލަ ވަރަށް ގިނަ މާނަތަކެއްގަ ކީރިތި ޤުރުއާނުގަ ސިޙުރު މި ބަސް ތަކުރާރުވެފައިވޭ. 63 ފަހަރު މި ބަސް ތަކުރާރުވެފައިވޭ. ދެން މި ވާހަކައަށް އަޅުގަނޑުމެން ދާއިރު ހަގީގަތުގައި ސިޙުރަކީ ހަމަ ފިތުނައެކޭ ދަންނަވަން އެބަ ޖެހޭ. އެހެންވީމަ، ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ވާހަކަ އަޅުގަނޑުމެން މި އަޑުއަހަމުން ދާއިރު، ހަގީގަތުގަ މި ތާރީޚް ދިރާސާކޮށް ބަލާ މީހުންނަށް މި ނޯޓް ކުރެވިފަ މި އޮތީ، ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ވެރިކަން ހިނގި ދުވަސްވަރުގަ އަޅުގަނޑުމެންނަށް އޮޅޭ ފަދަ ބައެއް ވާހަކަތައް އޭގެ ތެރޭގަ މީހުން ލިޔެ ހާމަކޮށްފަ ވާކަން. އެއީ ބައެއް ވާހަކަތަކާ ގުޅިގެން މި ވާހަކަ ލިޔުމުގަ ގެނެސްފައިވާ ބައެއް އުސްލޫބްތަކުގެ ތެރެއިން މިކަހަލަ ވާހަކަތައް އައިސްފަވަނީ. ކުރީގެ ޕްރޮގްރާމްތަކުގަވެސް އަޅުގަނޑުމެންނަށް އެކަހަލަ ބައެއް ވާހަކަތަކަށް ކޮންމެސް މިންވަރަކަށް އިޝާރަތް ކުރެވިފައިވޭ. އެހެން އަޅުގަނޑުމެންނަށް މި ޚިޔާލު ކުރެވެނީ ހަގީގަތުގަ ސުލައިމާން ޢަލައިހިއްސަލާމްގެ ވާހަކަތަކުގަ އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި ރަސްކަމެއް ދެއްވިކަމާ، އެކަލޭގެފާނުގެ އެ ރަސްކަމާ ނަބީކަމާ ގުޅިފައިވާކަމާ، މި ކަންކަމާ ގުޅިގެން ހަގީގަތުގަ އެކަލޭގެފާނުގެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް ސިފަ ކުރެވޭއިރު، މަތިވެރިކަމާ، މި އެކަލޭގެފާނުގެ ބާރު ގަދަކަމާ، އެކަލޭގެފާނަށް ލިބިވަޑައިގެންފައިވާ ފުރިހަމަކަމާ، މި ކަންތައްތަކާ ގުޅިފަ ވާ އެހެން ކަންތައްތަކެއް ގޮތުގަ މީހުން އަޅުގަނޑުމެންނާ ހަމަ މި ފޯރުކޮށްދެނީ ސިޙުރުވެރިކަމާ، ރީތި ސިފަތަކާ، މިކަންކަމާ ގުޅޭ ބައެއް ޚިޔާލީ ވާހަކަތަކެއް ވެސް އޭގެ ތެރޭގަ ހިމަނާފަ. އެގޮތުން އެކަލޭގެފާނުގެ މި ރަސްކަން އެއީ ޙައްޤާ ޢަދްލުގެ މަތީގަ އޮތް ރަސްކަމެއްކަން އަޅުގަނޑުމެންނަށް އެނގޭ އިރުގަ، ޔަހޫދީން އެ ވާހަކަތައް ދޮގުކޮށް، އެ ވާހަކަތައް ގެނެސްދީފަ ވަނީ އެކަލޭގެފާނަކީ ނަސްލީ އިމްތިޔާޒުގެ ގޮތް ގެންގުޅޭ ބޭކަލެއްގެ ގޮތުގަ. އެއީ ހަގީގަތުގަ އެމީހުން ބައެއް ވާހަކަތައް އޮޅުވާލުމަށް ބޭނުންކުރާ އޮޅުވާލުންތަކެއްގެ ގޮތުގަ މި ވާހަކަ ގެނެސްދީފަ ވަނީ. އެހެންވީމަ އެމީހުން ހީކުރަނީ ސުލައިމާން ޢަލައިހިއްސަލާމަކީ އަނިޔާވެރި ރަސްކަލެއްކަމުގަ. އެމީހުން އެގޮތަށް އެބަހުރި އެމީހުންގެ ޢަހްދުލް ޤަދީމުގަ ބަޔާންކޮށްފަ. އަދި ސުލައިމާން ޢަލައިހިއްސަލާމް އެއީ ސިޙުރުވެރިއެއް ގޮތުގަ، އަދި ސުލައިމާން ޢަލައިހިއްސަލާމް އަވަހާރަވެގެން ދިޔައީ ކާފަރެއް ގޮތުގައި. ސުބްޙާނަﷲ، ހަގީގަތުގަ މި ނަބީ ބޭކަލަކަށް އަޅުގަނޑުމެން ރައްދުކޮށްގެން ވާނެވެސް ސިފައެއް ނޫން މިކަހަލަ ސިފަތަކަކީ. އެހެންވެ މި ވާހަކަތައް އެމީހުންގެ ވާހަކަތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްފަވުމުގެ ސަބަބުން މި ޚިޔާލުތައް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންގެ ތެރެއަށް ފޭދި، އެ ޚިޔާލުތައް އަޅުގަނޑުމެން ލިބިގަތުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށްވެސް އެ ވާހަކަތަކުން ބައެއް ތެދު ކުރެވި، މީގެ ރަނގަޅު ނުރަނގަޅު ގޮތްތައް އޮޅިފައިވާކަން ޢިލްމުވެރިން މިވަނީ ފާހަގަކޮށްފަ. އެހެން މި ވާހަކަތަކަށް އަޅުގަނޑުމެން ދާއިރު މި ނުކްތާތަކުގެ މަތީން ވެސް ހަނދާން ކުރަން އެބަޖެހޭ. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި ސިޙުރުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، ޚާއްޞަގޮތެއްގަ ސުލައިމާނުފާނުގެ ޒަމާނުގެ ސިޙުރަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ކަނޑައެޅިގެން ކީރިތި ޤުރުއާނުގަ ސިޙުރު މި ކަލިމަ ދެންމެ އިބްރާހިމް ވިދާޅުވިހެން އައިސްފަ އެބައޮތް. އެހެންކަމުން މީގެން އަޅުގަނޑުމެންނަށް އެނގޭ ސިޙުރަކީ ހަގީގަތެއް ކަން. އެންމެ ސުވާލަކީ، އެ ސިޙުރު އަޅުގަނޑުމެންނަށް މި ޖެހެނީ ކިހިނެއްތޯޔާ، އަދި އެ ސިޙުރަކީ ކޮބާތޯޔާ، އަދި ސިޙުރުން އަޅުގަނޑުމެންނަށް ލިބޭ ފައިދާއެއް އެބައޮތްތޯ ނުވަތަ ގެއްލުމެއް އެބައޮތްތޯ؟ މި ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިން ކީރިތި ޤުރުއާނުގެ މި ސޫރަތުލް ބަޤަރާގެ 102 ވަނަ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ވާހަކަތައް ވަރަށް ތަފްޞީލުކޮށް ބަޔާންކޮށްދެއްވާފަ އެބައޮތް. އާދެ، ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިހެން މި ޞަރީޙަކޮށް އެ އާޔަތުގަ ސިޙުރުގެ ވާހަކަ އެބައޮތް އެއީ، ولكن الشياطين كفروا يعلمون الناس السحر. މި އާޔަތުގަ ހަގީގަތުގަ މި ސިޙުރުގެ ވާހަކަ ބަޔާންކޮށްފައިވާ ގޮތަކީ. ދެން އަޅުގަނޑުމެން ބަލާލާއިރު ތަންކޮޅެއް ފަހަތަށް އަޅުގަނޑުމެން ސޮއްސާލާ ކީރިތި ރަސޫލާގެ ޙަޔާތްޕުޅަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ކީރިތި ރަސޫލާޔަށް ސިޙުރުގެ އާލާސްކަންފުޅު ޖެހިވަޑައިގެންނެވި ކަމަށް އަޅުގަނޑުމެންނަށް އިސްލާމީ ތާރީޚުން ސާބިތުވާން އެބަހުރި. އަދި ކީރިތި ރަސޫލާގެ ސުންނަތުން ވެސް މިކަން އަޅުގަނޑުމެންނަށް ދޭހަވާން އެބައޮތް. އެއީ ޔަހޫދީއެއް ކަމުގައިވާ ލަބީދު ބިން އަލް އަޢުޞަމް ކިޔާ ޔަހޫދީއަކު ކީރިތި ރަސޫލާޔަށް ސިޙުރު ހެދިކަމަށް އަޅުގަނޑުމެންނަށް ތާރީޚު ބަޔާންކޮށްފައިވަނީ ނުވަތަ ކީރިތި ރަސޫލާގެ ސީރަތުން އަޅުގަނޑުމެންނަށް މިކަންތައްތައް އެނގިގެންދަނީ. އަދި އޭނަ ކީރިތި ރަސޫލާ ފުނާކޮޅު ތުރުކުރެއްވި ތަނުން އެކަލޭފާނުގެ މާތް އިސްތަށިފުޅުތަކެއް ނަގައިގެން އޭނަ ގޮށް ޖަހާފަ، އެ އިންސާނެއްގެ ސިފައިގައި ހަދާފަ އޭނަ ވަޅެއްގެ ތެރެއަށް ލުމުން އެކަލޭފާނަށް މި އުނދަގޫތައް ޖެހިވަޑައިގަތީ ކަމަށް އަޅުގަނޑުމެންނަށް އިބްނު ޢައްބާސްގެ ރިވާޔަތުގަ މިކަން ބަޔާންކޮށްދެއްވާފަ އެބައޮތް. އަދި ކީރިތި ރަސޫލާ ޢަލީގެފާނާ ޒުބައިރުގެފާނާ ޢައްމާރު ބުން ޔާސިރާ ފޮނުއްވައިގެން އެ ނަންގަވާ އެކަލޭފާނު އަލްމުޢައްވިޛަތައިނި މި ދެ އާޔަތް ނުވަތަ މި އާޔަތްތައް ވިދާޅުވުމަށްފަހުގަ އެކަލޭފާނު އެއިން ކޮންމެ ގޮށެއް މޮއްސަވާލެއްވުމުން ނުވަތަ އެކަލޭފާނު ވިދާޅުވެފަ އެ ފުމެލެއްވުމުން އެކަލޭފާނުގެ އާލާސްކަންފުޅު ފަސޭހަފުޅުވި ކަމަށް އަޅުގަނޑުމެންނަށް ތާރީޚުން ސާބިތުވާން އެބަހުރި. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެން ކީރިތި ރަސޫލާގެ ސުންނަތަށް ރުޖޫޢަވާއިރު، ޖިބްރީލުގެފާނު ކީރިތި ރަސޫލާޔަށް އެކަލޭފާނުގެ މި އުނދަގޫފުޅުތަކުން ސަލާމަތްވުމުގެ ވަސީލަތްތަކެއް ބަޔާންކޮށްދެއްވާފަ އެބަހުރި ނުވަތަ ވިދާޅުވާނެ ކަލިމަތައް އެކަލޭފާނު ބަޔާންކޮށްދެއްވާފަ އެބަހުރި. މިއިން ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ ސިޙުރަކީ އޮތް އެއްޗެއްކަން. ދެން އަޅުގަނޑުމެން ބަލާލާއިރު، މިހާރު ކީރިތި ރަސޫލާގެ ޒަމާނުގެ ސިޙުރާ، މިހާރު އަޅުގަނޑުމެން މިކުރި ސިޙުރާ، އަދި މީގެ ތެރޭގަ އެބައުޅޭ ތިން ބާވަތެއް ހަގީގަތުގަ. އެއީ ސިޙުރު، މުޢުޖިޒާ، ކަރާމާތް. މި ތިން ބައި. އެހެންކަމުން އަޅުގަނޑު ހިތަށް އަރާ މި އަޅުގަނޑުމެން މި ޕްރޮގްރާމާގެން ކުރިއަށްދާއިރު މިއަށްވުރެ ތަފްޞީލުކޮށް މި ތިން ބައި ވެސް ބަލާލަން އެބަޖެހޭ. އާދެ، ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިހެން އަޅުގަނޑު ދެންނެވިން ކީރިތި ރަސޫލާޔަށް ޖިބްރީލުގެފާނު މި އެކަލޭފާނަށް މި ޖެހިވަޑައިގެންފައިވާ އުނދަގޫފުޅުތަކުން ސަލާމަތް ކުރުމުގެ ގޮތުން ކަލިމަތަކެއް ވިދާޅުދެއްވި ކަމަށް. އަދި އެ ކަލިމަތަކީ، بسم الله أرقيك من كل شيء يؤذيك من شر حاسد وعين والله يشفيك. މި ކަލިމަތަކަކީ، މި ކަލިމަތަކުގެ ޒަރީޢާއިން ކީރިތި ރަސޫލާޔަށް އެކަލޭފާނު އެ އުނދަގޫތަކުން ސަލާމަތް ވެގެންދާނެ ގޮތްތަކެއް އެކަލޭފާނު ބަޔާންކޮށްދެއްވި ކަމަށް. މިރޭވެސް މިހާ ހިސާބުން ވާހަކަ މެދުކަނޑާލާފަ މި ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން ޕްރޮގްރާމް ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް، ރެކޯޑް ކުރީ މުނާ ޢަބްދުއްސައްތާރު، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.